왕의 허락 없이는 비도 내리지 않는다? 기우제 중에 벌어진 기막힌 반전. 조선의 땅이 쩍쩍 갈라졌습니다. 흙먼지가 거친 바람을 타고 날아다닙니다. 태양은 거대한 불덩이처럼 이글이글 타올랐습니다. 오모래물은 새까만 바닥을 드러냈습니다. 농부들은 주저앉아 마른 하늘만 쳐다보았습니다. 초록빛 곡식은 누렇게 타들어가 죽어갔습니다. 백성들의 마른 울음소리가 조선 땅을 덮었습니다. 수달이 지나도 단 한 방울의 비도 내리지 않았습니다. 궁궐의 분위기도 얼어붙어 숨이 막혔습니다. 조선의 하늘이 입을 굳게 닫아버렸습니다. 세종은 화려한 수라상을 멀리 밀어냈습니다. 고기 반찬은 모두 밖으로 치우라 명했습니다. 편안한 침전을 버리고 거친 밖으로 나갔습니다. 흙먼지 날리는 초가집을 짓고 그곳에 머물렀습니다. 죄인의 마음으로 하늘을 향해 납작 엎드렸습니다. 백성의 굶주림을 왕의 뼈저린 고통으로 삼았습니다. 신하들이 전국 팔도에 기우제를 지냈습니다. 높은 산꼭대기마다 굵은 장작을 높이 쌓았습니다. 밤낮 없이 붉은 불을 피우며 하늘에 빌었습니다. 매운 향을 피우고 짐승제물을 듬뿍 바쳤습니다. 무당들이 방울을 마구 흔들며 거칠게 춤을 추었습니다. 피를 흘리며 하늘의 바짓가랑이에 끈질기게 매달렸습니다. 하지만 구름 한 점 생기지 않고 맑기만 했습니다. 잔인한 태양은 더 날카롭게 빛을 뿜어냈습니다. 굶주린 백성들은 질긴 풀뿌리를 캐어 씹었습니다. 길거리 곳곳에 굶어 죽은 시체가 무더기로 쌓였습니다. 세종의 두 눈자기가 검고 깊게 움푹 패들어갔습니다. 마른 입술은 바싹 타들어가 붉은 피가 맺혔습니다. 왕은 자신의 가슴을 거친 손으로 마구 쳤습니다. 이 모든 재앙이 자신의 탓이라고 자책했습니다. 세종은 짚고 있던 지팡이를 바닥에 던졌습니다. 자리에서 비틀거리며 힘겹게 몸을 털고 일어났습니다. 왕은 화려한 붉은 비단 용포를 벗어 던졌습니다. 거칠고 까끌까끌한 하얀 삼배옷을 주워 입었습니다. 버선도 없이 맨발에 낡은 집신을 꿰어 신었습니다. 신하들이 우산을 펼쳤지만 단호히 손을 저 거절했습니다. 태양이 불타는 궁궐마당으로 천천히 걸어나갔습니다. 타는 듯한 떼약볕 아래 우뚝 멈춰 섰습니다. 늙은 신하들이 깜짝 놀라 마당으로 달려왔습니다. 햇빛을 피하시라며 흙바닥에 일제히 엎드렸습니다. 세종은 엎드린 신하들을 차갑게 물렸습니다. 뜨거운 햇살이 왕의 정수리를 무자비하게 때렸습니다. 이마에서 굵은 땀방울이 비오듯 뚝뚝 쏟아졌습니다. 거친 삼배옷이 땀으로 축축하게 흠뻑 젖어버렸습니다. 왕은 미동도 없이 붉은 태양을 뚫어지게 쳐다보았습니다. 세종은 하늘을 향해 마른 두 팔을 번쩍 벌렸습니다. 갈라진 목에서 거친 쇳소리가 크게 터져나왔습니다. 하늘이시여, 제발 나를 무섭게 벌하시옵소서. 왕은 무릎을 꿇고 뜨거운 흙바닥에 완전히 엎드렸습니다. 불쌍한 백성들은 아무런 죄가 없나이다. 갈아오른 흙이 왕의 이마를 벌겋게 데웠습니다. 세종은 흙먼지를 뒤집어 쓴 채 목 놓아 통곡했습니다. 두 눈에서 뜨거운 눈물이 쉴 새 없이 떨어졌습니다. 마른 흙바닥에 검은 눈물 자국이 짙게 남았습니다. 신하들도 따라 무릎을 꿇고 엉엉 소리내어 울었습니다. 거대한 궁궐마당이 처절한 울음바다로 변했습니다. 태양은 아랑곳하지 않고 지독한 열을 뿜었습니다. 세종의 몸이 크게 휘청거리며 옆으로 쓰러졌습니다. 신하들이 기겁하며 달려와 왕의 팔을 꽉 붙잡았습니다. 하지만 세종은 신하들의 손을 거칠게 뿌리쳤습니다. 다시 비틀거리며 제자리에 꼿꼿하게 섰습니다. 얼굴은 붉게 달아올라 금방이라도 터질 듯했습니다. 거친 숨소리는 위태롭게 허공을 마구 흔들었습니다. 왕은 하늘을 향해 다시 턱을 쳐들었습니다. 타는 목마름으로 비를 계속해서 악착같이 불렀습니다. 누구도 왕의 지독한 고집을 꺾어내지 못했습니다. 1시간, 2시간이 훌쩍 넘어가 버렸습니다. 왕의 입술이 새하얗게 질려 파르르 떨렸습니다. 탈수증세로 몸이 낙엽처럼 덜덜 흔들렸습니다. 이때 멀리서 서늘한 바람이 갑자기 불어왔습니다. 마당에 모래바람이 확 일어나 허공으로 솟구쳤습니다. 세종의 젖은 머리칼이 바람에 사납게 날렸습니다. 누군가 서쪽 하늘을 손으로 가리키며 크게 소리쳤습니다. 맑았던 하늘에 검은 그림자가 무섭게 생겨났습니다. 새까만 먹구름이 때를 지어 몰려오기 시작했습니다. 거대한 구름이 이글거리는 태양을 순식간에 삼켜버렸습니다. 뜨거웠던 궁궐마당에 짙고 검은 그늘이 드리웠습니다. 숨막히던 뜨거운 공기가
확 서늘하게 변했습니다. 사람들은 모두 숨을 죽이고 하늘만 쳐다보았습니다. 하늘이 찢어지는 쿵 소리와 함께 벼락이 쳤습니다. 세종의 뺨에 아주 차가운 물방울이 툭 떨어졌습니다. 투둑투둑 굵은 빗방울이 마른 바닥을 세차게 때렸습니다. 쩍쩍 갈라진 흙이 빗물을 꿀꺽꿀꺽 개걸스럽게 삼켰습니다. 곧이어 하늘이 구멍난 듯 엄청난 물줄기가 쏟아졌습니다. 장대비가 땅을 부술 듯이 거칠게 마구 내렸습니다. 세종의 온몸이 차가운 빗물에 흠뻑 다 젖었습니다. 왕은 쏟아지는 빗 속에서 허허 환하게 웃음을 터뜨렸습니다. 빗물이 왕의 짠 눈물과 섞여 턱 밑으로 흘러내렸습니다. 신하들은 빗 속에서 두 팔을 흔들며 덩실덩실 춤을 추었습니다. 궁녀들도 밖으로 뛰어나와 비를 맞으며 소리쳤습니다. 한 늙은 대신이 빗물 고인 진흙바닥에 엎드렸습니다. 전하의 크신 덕에 굳게 닫힌 하늘을 감동시켰나이다. 전하의 지극한 정성이 기적의 비를 불렀나이다. 신하들은 흙물을 뒤집어 쓰고 앞다투어 왕을 칭송했습니다. 하늘의 무서운 마음을 돌려세운 위대한 왕이라 불렀습니다. 세종은 묵묵히 차가운 빗방울을 맞으며 가만히 섰습니다. 신하들의 쏟아지는 칭찬에 고개를 조용히 가로저었습니다. 이 비는 죽어가는 백성의 간절함이 부른 것이다. 왕은 물을 머금은 무거운 옷을 끌며 방으로 걸어갔습니다. 그날 밤 조선의 산하가 요란한 빗소리로 가득 찼습니다. 농구들은 진흙들판으로 뛰어나가 만세를 부르며 소리쳤습니다. 메마른 논에 시원한 물이 찰랑찰랑 가득 차올랐습니다. 바스라지던 벼들이 빗물을 먹고 다시 고개를 번쩍 들었습니다. 마른 우물에는 맑은 물이 콸콸콸 거칠게 쏟아졌습니다. 죽음의 그림자가 덮인 땅이 푸른 생명을 다시 얻었습니다. 백성들은 세종이 있는 궁궐 쪽을 향해 연신철했습니다. 임금의 지극한 마음이 하늘에 정확히 닿았다고 믿었습니다. 이것은 단순히 비가 시원하게 내린 기상현상이 아닙니다. 리더가 짊어져야 할 무거운 책임감을 똑똑히 보여줍니다. 세종은 가뭄을 하늘의 변덕이나 운으로 여기지 않았습니다. 자신의 정치가 모자란 탓이라며 채찍질로 스스로 꾸짖었습니다. 책임을 남에게 떠넘기고 회피하는 것은 아주 쉬운 일입니다. 하늘 탓, 신하 탓을 하며 뒤에 숨어버리면 그만입니다. 하지만 세종은 비겁한 핑계의 방패를 미련 없이 버렸습니다. 고통받는 백성들의 가장 맨 앞으로 걸어 나섰습니다. 태양의 무자비한 폭력을 온몸으로 묵묵히 막아냈습니다. 그 지독한 책임감이 닫힌 하늘을 열고 비를 만들어냈습니다. 우리들의 팍팍하고 메마른 삶을 가만히 들여다보겠습니다. 각자의 평범한 인생에도 지독한 가뭄이 불쑥 찾아옵니다. 아무리 발버둥 쳐도 결과가 나오지 않아 마음이 갈라집니다. 통장 잔고는 마른 우물처럼 허무하게 바닥을 긁습니다. 단단했던 인간관계는 마른 잡초처럼 바싹바싹 바스러집니다. 기도를 하고 애원해봐도 내 삶에 시원한 비는 오지 않습니다. 하늘이 나만 쏙 빼고 버렸다는 지독한 원망이 솟구칩니다. 왜 나에게만 이런 끔찍한 시련을 주냐고 따져 묻고 싶어집니다. 남들은 다 빗속에서 춤을 추며 환하게 웃는 것 같습니다. 나 혼자 뜨거운 사막 한가운데 덩그러니 버려진 기분이 듭니다. 그럴 때 우리는 이 끔찍한 가뭄을 어떻게 버텨야 할까요? 사람들은 보통 남의 탓을 가장 먼저 하기 시작합니다. 가난한 부모를 원망하고 불공평한 세상을 향해 침을 뱉습니다. 운이 지독하게 없었다며 핑계를 찾고 뒤로 꽁꽁 숨어버립니다. 하지만 남 탓은 바싹 마른 땅에 뿌리는 독한 소금과 같습니다. 마음을 더욱 척박하게 굳히고 남은 생명마저 모두 죽여버립니다. 내 인생의 지독한 가뭄은 오직 나 자신이 해결해야만 합니다. 세종처럼 떼약볕 아래로 묵묵히 걸어나가는 용기가 필요합니다. 뜨거운 시련의 불길을 피하지 않고 정면으로 맞서야 합니다. 지금의 고통을 남 탓으로 돌리지 않고 온전히 껴안아 보십시오. 땀을 뚝뚝 흘리며 버티는 외로운 시간은 결코 헛되지 않습니다. 하늘은 쉽게 시원한 비를 우리에게 쏟아주지 않는 법입니다. 바닥까지 말라붙는 끔찍하고 지난한 고통의 시간을 요구합니다. 포기하고 털썩 주저앉고 싶은 그 마지막 순간을 악물고 견뎌야 합니다. 세종도 쓰러질 듯 비틀거리며 흙바닥에서 끝까지 버텼습니다. 당신이 흘리는 뜨겁고 정직한 땀이 결국 하늘 끝에 닿게 됩니다. 직장에서도 이런 가뭄의 끔찍한 시간은 끝없이 계속 반복됩니다.
승진에서 어이없이 밀리고 중요한 프로젝트가 맥없이 엎어집니다. 동료들은 훌쩍 앞으로 치고 나가는데 나만 멍하니 뒤처집니다. 마음속에 질투와 분노의 시뻘건 불덩이가 활활 타오릅니다. 회사를 탓하고 불공평한 상사를 마구 욕하며 분노하게 됩니다. 원망의 거센 불길은 결국 내 자신을 하얀 잿더미로 만듭니다. 차가운 물 한 모금 주지 못하는 아주 메마른 마음이 돼버립니다. 그럴 때는 잠시 걸음을 멈춰서서 맑은 하늘을 올려다보십시오. 핑계의 화려한 옷을 벗어던지고 정직한 땀을 뻘뻘 흘려야 합니다. 내게 부족한 것이 진정 무엇인지 서늘하게 짚고 넘어가야 합니다. 핑계 없이 무거운 책임을 짊어지는 사람에게 결국 기회가 옵니다. 아무도 칭찬하지 않고 알아주지 않아도 묵묵히 자리를 굳게 지키십시오. 당신의 단단하고 넓은 등이 동료들에게 시원한 그늘이 되어줍니다. 그 묵직한 책임감이 어느 날 검고 커다란 먹구름을 몰고 올 것입니다. 쩍쩍 갈라진 당신의 메마른 일터에 시원하고 굵은 비를 뿌려줍니다. 가정에서도 우리는 핑계대지 않는 든든한 리더가 되어야 합니다. 가족 간의 따뜻한 대화가 끊기고 마음이 사막 모래처럼 펄펄 마릅니다. 서로를 향한 날카롭고 아픈 가시만 뾰족하게 세우고 남게 됩니다. 이때 누군가는 굽히기 싫은 자존심을 꺾고 햇빛 아래로 나서야 합니다. 전부 내 탓이라고 말하며 먼저 무릎을 꿇는 대단한 용기가 필요합니다. 내가 더 따뜻하게 품지 못해서 정말 미안하다고 조용히 말해보십시오. 이 작은 한마디가 메마른 가족의 굳은 마음을 촉촉하게 확 적십니다. 세종이 백성을 위해 자존심을 땅에 버리고 눈물을 쏟은 것처럼요. 나의 솔직하고 진실한 눈물이 가족의 얼어붙은 감정을 사르르 녹입니다. 서로의 다친 마음을 푹 적시는 시원한 단비가 되어 마구 쏟아집니다. 우리는 완벽한 신이 아니기에 가뭄을 피할 수는 절대 없습니다. 하지만 그 혹독한 가뭄을 대하는 태도는 매가 직접 선택할 수 있습니다. 그늘로 피하고 비겁하게 숨을 것인지, 당당히 맞서서 비를 부를 것인지요. 세종의 짠 땀과 눈물은 가뭄의 숨통을 끊는 가장 강력한 무기였습니다. 당신의 퍽퍽한 인생에도 반드시 시원한 소나기가 미친 듯이 쏟아질 것입니다. 하늘에 먹구름이 떼지어 몰려오고 공기가 확 서늘해지는 그 순간이 옵니다. 마른 흙이 빗물을 잔뜩 머금고 비릿하고 달콤한 냄새를 풍기게 됩니다. 그날을 위해 지금의 이 지독하고 아픈 떼약볕에 묵묵히 이악 물고 버텨내십시오. 오늘 흘린 당신의 짠땀이 내일의 튼튼하고 예쁜 씨앗을 길러냅니다. 흔들리지 않는 굳건하고 커다란 나무로 자라나 시원한 그늘을 뚝딱 만듭니다. 당신을 거칠게 탓하지 말고 당신의 굽은 어깨를 따뜻하게 토닥여 주십시오. 오늘 하루도 타는 갈증을 참아내며 훌륭하게 버텨낸 당신이 진짜 영웅입니다. 세종의 처절한 기우제 이야기가 당신의 지친 가슴에 깊이 닿았기를 바랍니다. 메마른 일상에 한 줄기 시원한 빗방울이 되어 툭 떨어졌기를 진심으로 바랍니다. 영상이 마음에 깊이 드셨다면 다정하고 부드럽게 구독 버튼을 눌러주십시오. 당신의 작은 클릭과 관심이 더 깊고 푸른 역사 이야기를 싹 틔우게 만듭니다. 다음 시간에도 가슴을 강하게 두드리는 놀라운 역사로 훌쩍 찾아오겠습니다. 오늘 하루 짊어졌던 무거운 짐을 바닥에 내려놓고 시원한 빗소리를 상상하십시오. 당신의 척박한 마음밭에 평화롭고 달콤한 단비가 내리는 밤이 되기를 기원합니다. 지금까지 당신의 마음에 시원한 비를 푹 적셔주는 역사로 보는 오늘이었습니다. 근심 걱정은 모두 씻어내시고 편안하고 따뜻한 꿈속으로 깊이 빠져드시길 바랍니다.